स्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसु स्वचेष्टत प्रेम विभिन्न धैर्यः कच्चित् बुधः स्वस्य नमीवास्ते स्वपल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसु स्वचेष्टत प्रेम विभिन्न धैर्यः కచ్చిత్. ప్రభుజీ మీనింగ్స్ మీరు చెప్పిస్తారా, నన్నే చెప్పించమంటారు? హరే కృష్ణ. చెప్పండి మాతాజీ, చెప్పండి. చెప్పించమంటారా ప్రభుజీ? చెప్పించండి. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. కచ్చిత్ ఒకవేళ, బుధః గొప్ప విద్వాంసుడు, స్వస్తి కుశలము, అనమీవః దోషరహితుడు, ఆస్తే ఉన్నాడా, స్వఫల్కపుత్రః స్వఫల్కుని తనయుడగు అక్రూరుడు, భగవద్ దేవదేవుని గూర్చి ప్రపన్నః శరణాగతుడు, యః ఎవరైతే, కృష్ణ భగవానుడు, పాద అంకిత పాదముద్రలతో చిహ్నితము, మార్గ మార్గము, పాంసుషు ధూళియందు, అచేష్టత ప్రదర్శించెను, ప్రేమ విభిన్న దివ్య ప్రేమావేశమున కోల్పోయి, ధైర్య మానసిక స్థిరత్వమును, స్వపల్కుని తనయుడగు అక్రూరుడు కుశలముగా ఉన్నాడా, దయయుంచి తెలుపుము. దోషరహితుడగు అతడు దేవదేవునికి శరణుదొచ్చినవాడు. దివ్య ప్రేమావేశమున అతడు ఒక మారు మానసిక స్థిరత్వమును కోల్పోయి శ్రీకృష్ణుని పాదముద్రలతో చిహ్నితమైన మార్గమందలి ధూళిలో పడిపోయెను. స్వపల్కుని తనయుడగు అక్రూరుడు కుశలముగా ఉన్నాడా, దయ ఉంచి తెలుపుము. దోషరహితుడగు అతడు దేవదేవుని శరణుదొచ్చినవాడు. దివ్య ప్రేమావేశమున అతడు ఒక మారు
మానసిక స్థిరత్వమును కోల్పోయి మానసిక స్థిరత్వమును కోల్పోయి శ్రీకృష్ణుని శ్రీకృష్ణుని పాదముద్రలతో పాదముద్రలతో చిహ్నితమైన మార్గమందలి చిహ్నితమైన మార్గమందలి ధూళిలో పడిపోయెను. ధూళిలో పడిపోయాను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు ప్రణవ్. హరే కృష్ణ. యశోద మాతాజీ చదవండి. హరే కృష్ణ మాతాజీ. అలాగే సగం మీరు చదవండి, సగం వేరే ఇంకొక మాతాజీకి ఇవ్వండి. మాతాజీ నేను చదవచ్చా? చదవండి మాతాజీ, చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణుని వెతుకుచూ అక్రూరుడు బృందావనమునకు వచ్చినప్పుడు నందగ్రామం యొక్క ధూళి అందు ఆ దేవదేవుని పాద చిహ్నములను గాంచి దివ్య ప్రేమావేశమున ఒక్కమారుగా వానిపై పడిపోయాను. శ్రీకృష్ణుని నిరంతరము ఆలోచనల యందు పూర్ణముగా లగ్నమైన భక్తునికి అట్టి భావావేశము సాధ్యపడగలదు. పరమ పవిత్రుడగు దేవదేవునితో సదా సాంగత్యము నెరపడి కారణమున అట్టి విశుద్ధ భక్తుడు సహజముగా దోషరహితుడై ఉండును. శ్రీకృష్ణుని గూర్చిన నిరంతర ఆలోచనయే భౌతిక గుణముల రోగగ్రస్త సంపర్కము నుండి మనుషుని దూరముగా ఉంచుటకు రోగ నిరోధక మార్గమై ఉన్నది. విశుద్ధ భక్తుడు భగవత్ చింతన ద్వారా సర్వదా ఆ దేవదేవుని సాంగత్యమునందే ఉండును. అయినప్పటికీ కొన్ని ప్రత్యేకముకు దేశకాల పరిస్థితులను అనుసరించి దివ్య భావావేశములు వినూత్న మలుపు తిరుగుచుండును. అది అతని మానసిక స్థిరత్వమును భంగపడుతును. శ్రీ చైతన్య మహాప్రభు వారు దివ్య భావావేశపు చక్కని ఉపమానమును ప్రదర్శించి ఉండిరి. ఆ భగవద్ అవతారము యొక్క జీవితము నుండి మనము అది హరే కృష్ణ అవగతము చేసుకొనగలం. హరే కృష్ణ మాతాజీ. ఈరోజు ఏ శ్లోకం అయితే 31, 32 చదివింది. అవును, 30 నుంచి కూడా చెప్పాలనుకుంటా ప్రభుజీ. వాణిమాతాజీ చెప్తారు. వాణిమాతాజీ. హరే కృష్ణ ప్రభుజీ. 31 and 32 రెండు చెప్పాలి ప్రభుజీ. 30 కూడా చెప్పాలి ప్రభుజీ. అదే 30 ఒక్క శ్లోక ఒకటే చేశారు కమలేష్ ప్రభుజీ. మీనింగ్ చెప్పాలి అది. చంద్రాట్ మాతాజీ, మా కృష్ణవేణి మాతాజీ అడగమంది కదా బ్రహ్మ సంహితంలో, ఒకసారి అది కూడా గుర్తు చేయండి. ఫస్ట్ ఇది కంప్లీట్ కానివ్వండి మాతాజీ. ఈ రోజు టైం ఉంటుందో ఉండదో తెలియదు. ఇది చెప్పనివ్వండి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. 30వ శ్లోక అనువాదము. ఓ సౌమ్యుడా, సాంబుడు కుశలమైన అతడు అచ్చము దేవదేవుని పోలికను కలిగినట్టి పుత్రుడు. గత జన్మమున అతడు శివుని భార్య గర్భమున కార్తికేయునిగా జన్మించాడు. ప్రస్తుతము అతడు శ్రీకృష్ణుని ప్రతియోగు జాంబవతి పరమ వ్రత భాగ్యవంతురాలు గర్భమున జన్మించెను. భాష్యము. భగవాన్ని 3 గుణావతారంలో ఒక గుణావతారం
అయిన శివుడు ఆ దేవదేవుని ప్రధాన విస్తారమై ఉన్నాడు. అతనికి జన్మించిన కార్తికేయుడు ప్రద్యుమ్నితో శ్రీకృష్ణుని వేరొక తనయుడు, సమాన స్థాయిలో ఉన్నట్టివాడు. దేవదేవుడకు శ్రీకృష్ణుడు భౌతిక జగమును అవతరించినప్పుడు అతనికి సంబంధించిన వివిధ కర్మలను ప్రదర్శించుటకు అతని ప్రధాన కళలు సైతము అవతరించును. కానీ బృందావన లీల యందు మాత్రము సమస్త కర్మలు అతని వివిధ ప్రధాన విస్తారములతోనే నిర్వహింపబడు. వాసుదేవుడు నారాయణుని ప్రధాన విస్తారం. దేవదేవుడు వాసుదేవునిగా దేవకి వసుదేవుల ఎదుట ప్రత్యక్షమైనప్పుడు నారాయణునిగానే వ్యక్తమయ్యారు. అదేవిధంగా స్వర్గరాజ్యమందలి దేవతలందరూ ప్రద్యుమ్నుడు, సాంబుడు, ఉద్ధవుడు ఆదిగా గల రూపములలో భగవానుని సహచరులుగా అవతరించారు. మన్మథుడు ప్రద్యుమ్నిగనగాను, కార్తికేయుడు సాంబునిగాను, వసువులలో సౌకుడు ఉద్ధవునిగాను అవతరించినట్లు అవతరించినట్లు ఇచ్చట మనకు తెలిసినది. కృష్ణలీలను సమృద్ధవంతయు చేయుటకు వారందరూ వారి వారి స్థానములందు నిలిచి వర్తించి ఉండిరి. ఎస్. సో భగవంతుడు అవతరించినప్పుడు భగవంతుడు ఏకాంతంగా అవతరించాడు. తన నిత్య సహచర్యలు భగవద్ధామ నుండి వాళ్ళు వస్తారు. శ్రీ పాండవులు వీళ్ళంతా భగవంతుడు నిత్య సహచర్యలు, వాళ్ళు వైకుంఠ ప్రదేశం అక్కడ నుండినే గోలోకంలో నుంచి వచ్చిన వాళ్ళు. సో అలాగనే వీళ్ళు కూడా ఈ భౌతిక జగత్తులో ఉండే దేవతలు వీళ్ళు కూడా భగవంతుడు ఆదేశం పైన వాళ్ళు వాళ్ళ కార్యనిర్వహణ చేస్తున్నారు. భగవంతుడు అవతరించినప్పుడు వాళ్ళు కూడా అవతరిస్తారు. సో మనము వినేది భూదేవి బ్రహ్మదేవుడి దగ్గర వెళ్తారు. తర్వాత బ్రహ్మదేవునితో వాళ్ళు విష్ణు దగ్గర వెళ్తారు, క్షీరదకషాయ విష్ణు. అప్పుడు ఆ భగవంతుడు చెప్పేది, నేను త్వరనే వస్తున్నాను, చాలానే దగ్గరగానే వస్తున్నాను నేను. సో మీరందరూ దేవతలు కూడా మీరు కూడా యదువంశంలా పుట్టి రావాలి. మీరు యదువంశము కొంతమంది, లేకుంటే ఇక్కడ యదువంశం భోజ అందక వీళ్ళందరూ దీంట్లో. సో మీరందరూ కూడా పుట్టండి అని ఆదేశం విష్ణు చెప్పారు. సో అలాగనే వీళ్ళందరూ కూడా ప్రాధాన్య దేవతలు అందరూ కూడా వాళ్ళు కూడా అవతరిస్తున్నారు. సో ఎలా అంటే మనకు ఒక చాలా గొప్ప వ్యక్తి, సపోజ్ ప్రైమ్ మినిస్టర్ వస్తారు, ప్రెసిడెంట్ వస్తారు, వాళ్ళు వస్తారు అంటే వాళ్ళు ఒక్కరే వస్తారు. సో మన నగరానికి వాళ్ళు రావచ్చు. వాళ్ళు వచ్చేటప్పుడు ఇక్కడ ఉండే చీఫ్ మినిస్టర్ కావచ్చు, మన ఒక రాజ్యం చీఫ్ మినిస్టర్, లేకుంటే మనం ఉండే ఒక సిటీలో నగరంలో మేయర్ కావచ్చు, ఇంకొకటి ఎమ్మెల్యే కావచ్చు, వీళ్ళు కూడా వస్తారు. వీళ్ళు కూడా వాళ్ళతో మన విజిట్ చేస్తారు. సపోజ్ మీ ఇంట్లో ఫంక్షన్, మీ ఒక ఏరియాలో ఏదో పెద్ద ఫంక్షన్ ఉంది, మీరు ఏదో ఒక సమాజమో ఇంకొకటో ఒక మందిరమో పెద్ద ఫంక్షన్, అప్పుడు మీ ఆ చీఫ్ ప్రైమ్ మినిస్టర్ వస్తారంటే వాళ్ళతో వీళ్ళు కూడా వస్తారు. సో అలాగనే భగవంతుడు తన దివ్యధామం నుండి భూలోకంకి అవతరిస్తున్నాడు అంటే వాళ్ళతో అంత గొప్ప గొప్ప వ్యక్తులు, గణ్య వ్యక్తులు, అంత దేవతలు వాళ్ళు కూడా అవతరిస్తున్నారు. సో ఇక్కడ ఒక్కొక్కరు చెప్తుండేది, ఆ కామదేవ ప్రద్యుమ్నుడుగా వచ్చారు, తర్వాత కార్తికేయుడు సాంబాగా అవతరించింది. సో అలాగనే ఎవరు వసువుల్లో ఉద్ధవుడు అని చెప్తున్నారు. సో ప్రతి ఒక్కరు అంతే, భగవంతుడు దీంట్లో వాళ్ళు నీళ్ళలో ఉన్నారు అంటే వాళ్ళు సామాన్య వ్యక్తులు కాదు, వాళ్ళంతా కూడా గొప్ప గొప్ప వ్యక్తులు, వాళ్ళంతా గొప్ప భక్తులు వాళ్ళు. సో సో భగవంతుడు ఎప్పుడెప్పుడు అవతరిస్తాడు, అప్పుడప్పుడు తన చాలా దగ్గరగా నిత్య సహచర్యులు ఉంటారు, వాళ్ళంతా కూడా చాలా గొప్ప వ్యక్తి. అది ఎప్పుడు మనం గుర్తించాలి. సో సామాన్య వ్యక్తి భగవంతుడితో అంత నికటంగా అంత దీనిగా చేసే కాదు, వాళ్ళకి అవకాశం ఉండదు వాళ్ళకి. సో వాళ్ళు ఉన్నారు అంటే వాళ్ళు ఆల్రెడీ వాళ్ళు గొప్ప భక్తులే వాళ్ళు. అది ఎప్పుడు కూడా మేము గుర్తించవచ్చు. మరి దానికి చెప్పేది చైతన్య మహాప్రభు వాళ్ళ సహచర్యలు గురించి కూడా చెప్పేది, గౌరాంగీర సంగీగణి నిత్య సిద్ధ కరీమని చెప్తారు. గౌరాంగ చైతన్య మహాప్రభుల సంఘంలో ఎవరున్నారు, సహచర్యులు ఉన్నారో వాళ్ళందరూ కూడా నిత్య సిద్ధులు, వాళ్ళంతా భగవంతుడ నిత్య సహచర్యులు. చైతన్య మహాప్రభు కృష్ణుడే అవతరించింది, వాళ్ళతో వీళ్ళు కూడా అవతరించింది.
కృష్ణవర్ణం త్విషా కృష్ణం సాంగోపాంగాస్త్ర పార్షదం యజ్ఞై సంకీర్తన ప్రాయర్ యజంతి సుమేధసః. భాగవతంలో ముందు మనం వినేది కృష్ణవర్ణం త్విషా కృష్ణం. సో కలియుగంలో భగవంతుడు కృష్ణ భక్తుడిగా అవతరించేది ఉంది. సాంగోపాంగాస్త్ర పార్షదం, తన సహచర్య, తన సాంగ ఉపాంగ, సో వాళ్ళ పార్షద, నిత్య పార్షదు, వాళ్ళతో భగవంతుడు అవతరిస్తారు. సో ఇది భగవంతుడ దివ్య లీలలు, భగవంతుడ ఇది. సో ఇప్పుడు విదురుడు అందరు గురించి ప్రశ్నిస్తున్నారు ఉద్ధవుడికి. వాళ్ళు ఎలా ఉన్నారు, వీళ్ళు ఎలా ఉన్నారు, వాళ్ళు సౌఖ్యంగా ఉన్నారా, వాళ్ళు ఆరోగ్యంగా ఉన్నారా, వాళ్ళు అన్ని కూడా. యాక్చువల్లీ ఆల్రెడీ వీళ్ళందరూ కూడా విధ్వంసం నాశనం అయింది. అవుతాను ఇంకా వాళ్ళ గురించి అడుగుతున్నారు. భగవంతుడి గురించి ఒకటే అడుగుతాలే వాళ్ళు, భగవంతునికి అంత దగ్గర ఉండే వ్యక్తులు, గొప్ప వ్యక్తులు, వాళ్ళ గురించి కూడా అంత వాళ్ళు అడుగుతున్నారు. సో లాస్ట్ చెప్తుండేది కృష్ణలీలను సమృద్ధవంతం చేయుటకు వారందరూ వారి వారి స్థానంలో నిలిచి వర్తించి ఉండిరి. ఉద్ధవ యుధానుడా క్షేమంగానున్నాడా? యుద్ధ కళయందలి మర్మములను అతడు అర్జునుని నుండి నేర్చి ఉండేది. గొప్ప వీరాగులకు సైతము పరమ దుర్లభమైనట్టి దివ్యగతిని అతడు సాధించెను. ఇక్కడ భాషలో మేము విన్నట్టుండేది యుధాన యదువంశంలో ఉండే వ్యక్తి. వాళ్ళు అర్జునుడి నుండి వాళ్ళు అది మిలిటరీ సైన్స్ ఇది నేర్చుకున్నారు అని చెప్తారు. సో అర్జునుడు గొప్ప సో ఆర్చర్. సో వాళ్ళ నుండి వీళ్ళు నేర్చుకున్నారు యుధాన. సాత్యకి యుధాన ఇద్దరు ఒక్కరేనా? యుధాన ఎనివే యుధాన. సో సాత్యకి వేరే, యుధాన వేరేనా? ఎవరెవరు చెప్తారు? ఇద్దరు ఒక వ్యక్తినా లేకుంటే ఇద్దరు వ్యక్తి? సాత్యకి యొక్క మరొక పేరే ప్రభు యుధాన. మరొక పేరే కదా. ఎస్, సేమ్ పర్సన్. సాత్యకి యుధాన సేమ్ పర్సన్. సో సామిట్క మహాభారత యుద్ధంలో అనుకుంటాను సాత్యకి వాళ్ళ ఎవరు 6 పుత్రుల్ని ఎవరు వధించుతారు కదా. ఎవరు వధించేది? అయితే సాత్యకిని వీళ్ళు రక్షించుతారు. ఎవరు? అర్జునుడు వచ్చి రక్షించుతారు యుధానాన్ని. మహాభారత యుద్ధంలో వచ్చి వాళ్ళతో ఎవరు యుద్ధం చేస్తున్నారో వాళ్ళని వధించుతారు అర్జునుడు. అర్జునుడికి చాలా ఆత్మీయుడు. ఎవరు? సాత్యకి యుధాన. సో ఇప్పుడు చెప్తుండేది వాళ్ళు అర్జునుడు గొప్ప భక్తుడు. సో యుద్ధంలో ఆయన పుత్రుల్ని చంపేస్తారు. ఎవరు ఆ వ్యక్తి చంపేది? ఇదో వ్యక్తి. సో ఎనీవే భూరిశ్రవుడు. సో భూరిశ్రవుడిని వీళ్ళు అర్జునుడు పోయిన తర్వాత వధించుతారు. యాక్చువల్లీ వాళ్ళు కూడా సత్యకిని వధించే విధంగా ఉంటారు అనుకుంటాను. లేదు, దృష్టి కదా మధ్య చెప్పినట్టు భూరిశ్రవుడే ఉండాలి. భూరిశ్రవుడు కూడా సాత్యకి కుమారుల్ని కురుక్షేత్ర యుద్ధంలో కౌరవులు చంపేస్తారు. వాళ్ళందరూ ఏమిటంటే అభిమన్యుడికి రక్షకులుగా ఉంటారు. సాత్యకి కుమారులు వాళ్ళందరూ అభిమన్యు పథకం ముందర వాళ్ళందరూ చనిపోతారు. సాత్యకి మాత్రం అర్జునుడికి రథచక్రానికి రక్షకుడుగా ఉంటాడు. అర్జునుడు శిష్యుడు సాత్యకి. అర్జునుడు శిష్యుడు. అంటే మీరు చెప్పినట్లు ఒక టైం భూరిశ్రవుడు వాళ్ళని వధించే ఒక సన్నివేశం ఉంటుంది. అయితే అర్జునుడు వాళ్ళని రక్షించుతారు అనుకుంటా సాత్యకి. రక్షించి అంటే అవును, అంటే చాలా ఆత్మీయుడు సాత్యకి. అంటే అర్జునుడికి చాలా ఆత్మీయుడు. సో మనము కూడా మన ఇదే ఉద్దేశం అంటే భగవంతుడికి ఎవరు చాలా ఆత్మీయులు ఉంటారు భక్తులు, వాళ్ళ నుండి గురు ఆచార్యులు వాళ్ళకి మనము దగ్గర కావాలి. సో ఇక్కడ యుధానుడి గురించి చెప్తుండేది వాళ్ళు ఆ విధంగా అర్జునుడికి వాళ్ళు సంతృప్తి చేసి ఒకటి ఇది మిలిటరీ సైన్స్ చాలా చక్కగా నేర్చుకున్నారు. అంతేకాదు వాళ్ళు ఆధ్యాత్మికంగా కూడా పరిపూర్ణత పొందారు అని ఇక్కడ చెప్తున్నారు. వాళ్ళ గురించి రెండు కూడా వాళ్ళు సాధించారు. ఈ యుధాన సాధ్యం. గొప్ప విరాగులకు సైతము పరమ దుర్లభమైనట్టి దివ్యగతిని అతడు సాధించారు. ఇది అంత సులభం కాదు, ఇది పరమగతిని పొందేదానికి. అయితే వాళ్ళు పొందారు. ఈ యుధాన వాళ్ళు విజయవంతం సాధించారు వాళ్ళు. తర్వాత ఇది లాస్ట్ ఇప్పుడు శ్లోక అక్రూరుడు గురించి. అక్రూరుడు గురించి వాళ్ళు అడుగుతున్నారు. ఎలా ఉన్నారు అక్రూర? కృష్ణుడు అంకల్ శ్వపల్క. సో వాళ్ళు ఎలా ఉన్నారు? శ్వపల్కుని తనయుడగు అక్రూరుడు కుశలంగానున్నాడా దయించి తెలుపుము. దోషరహితుడుగు అతడు
దేవదేవునికి శరణుదొచ్చినవాడు. దివ్య ప్రేమావేశమున అతడు ఒక్కమారు మానసిక స్థిరత్వమును కోల్పోయి శ్రీకృష్ణుని పాదముద్రలతో చిన్నితమైన మార్గమందలి ధూళిలో పడిపోయాను. సో మనము వింటాము భక్తిలో 9 అంగాలు ఉన్నాయి అని. సో దాంట్లో ఆ ప్రార్థన, వందనంలో వందనం అంగంని పరిపూర్ణతం దాంట్లో చేసిన వాళ్ళు అక్రూరుడు అని మనం ఒక ఉదాహరణ ఇప్పుడు వింటాం. ఎగ్జాంపుల్ అన్ని 9. శ్రవణంలో వాళ్ళకి ఎగ్జాంపుల్ ఇస్తారు పరీక్షిత్ మహారాజ్. కీర్తనంలో ఇస్తారు పరిపూర్ణతం సాధించే వాళ్ళు శుకముని అని చెప్తారు. స్మరణంలో పరిపూర్ణతం సాధించే వాళ్ళు భక్త ప్రహ్లాదుడు అని చెప్తారు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనంలా లక్ష్మీదేవి ఎగ్జాంపుల్. ఏమిటి మాతాజీ? కీర్తనంకి నారదుడు కాదా? నారదుడు ఉన్నారు కదా, వాళ్ళందరూ కూడా భక్తులు వాళ్ళు చేస్తున్నారు, వాళ్ళు కీర్తన శ్రవణత చేస్తున్నారు. అయితే ఒక శ్లోకాల పర్టికులర్లీ ఆ సన్నివేశం ఏదో చెప్తారు. ఆ శ్రవణము ఆ పరీక్షిత్ మహారాజ్ 7 రోజులు సతతంగా విన్నారు. సో వాళ్ళు పరిపూర్ణత్వం. అలాగనే శుకముని కూడా 7 రోజులు వాళ్ళు పరిపూర్ణలే మొదట కూడా లేదనేది కాదు వాళ్ళు. అయితే కూడా ఇంకా వాళ్ళకి మనకి ఒకటి తెలిపేదానికి ఒక మహత్వం తెలిపేదానికి శుకమునిలో కేవలం వాళ్ళు కీర్తించే వాళ్ళు పరిపూర్ణతం పొందారు. అఫ్ కోర్స్ నారదులు కూడా ఎప్పుడు కీర్తించుతూనే ఉంటారు. వాళ్ళు ఎప్పుడు కూడా భగవంతుడు పాటలు పాడడం కాదు, పాటలు అన్ని భగవంతుడు నామ రూప లీల నారాయణ మంత్రాన్ని, నారాయణుడి గురించి కీర్తించడం, ఆయన కీర్తిని గురించి చెప్పటం అన్నమాట. అది భాగవతంలో సుఖమని చెప్పారు అని ప్రభుజీ చెప్తున్నారు. అంటే పర్టికులర్ ఇక్కడ ఏం చెప్తున్నారంటే ఒక్కొక్క ఎలిమెంట్ ఒక ఎగ్జాంపుల్ గా చెప్పేది లేదు, ఇంకెవరు ఎగ్జాంపుల్ లేదు అనే కాదు, ఉన్నారు వేరే ఎగ్జాంపుల్స్ కూడా ఉంటారు. శ్రవణంకి కూడా ఉంటారు, కీర్తనంకి కూడా ఉంటారు. అన్ని వేరే వేరే గొప్ప భక్తులు దీన్ని ప్రాధాన్యంగానో లేకుంటే 2-3 కలిపియో లేకుంటే 9 కూడా పాలించేది. 9 కూడా పాలించే వ్యక్తికి అంబరీష్ మహారాజు చెప్తారు ఎగ్జాంపుల్. వాళ్ళు 9 కూడా చాలా చక్కగా నిర్వహించారు. వాళ్ళు శ్రవణము చేశారు, కీర్తనము చేశారు, స్మరణం. యాక్చువల్లీ అందరు భక్తులు చేస్తారు లేదనేది కాదు. అయితే చెప్పేది అంబరీష్ మహారాజు చేసింది అంత ఒక రెస్పాన్సిబిలిటీస్, బాధ్యతలు. సో దాని మధ్యలో కూడా వాళ్ళు 9 కూడా ఫాలో చేశారు. అన్ని కూడా వాళ్ళ ఇంద్రియాలు అంత, మనస్సు, బుద్ధి అంతా కూడా వాళ్ళు భగవంతుని పైన మనసు పెట్టి వాళ్ళు చేశారు అని చెప్తారు. సో లేకుంటే ప్రత్యేకంగా పరీక్షిత్ మహారాజు గురించి చెప్పేది అంత్య సమయమున వాళ్ళు కేవలం శ్రవణం చేశారు. సో దాని నుండి వాళ్ళు ఒక అంగం నుంచి పరిపూర్ణత పొందారు. శుకముని వాళ్ళు ఎప్పుడు కూడా భగవంతుడి గురించి స్మరణ చేస్తుండ్రి వాళ్ళు. అయితే కూడా విశేషంగా ఈ సన్నివేశంలో వచ్చి వాళ్ళు కీర్తన చేశారు, భగవంతుడి గురించి చెప్పారు. దాని నుండి వాళ్ళకి కీర్తన నుండి వాళ్ళు పరిపూర్ణం అని చెప్పేది. అటు భక్త ప్రహ్లాదుడు స్మరణం నిత్యంగా భగవంతుడ స్మరణ చేస్తుండ్రి. అటు అక్రూరుడు గురించి చెప్తారు పర్టికులర్లీ వాళ్ళ ప్రార్థన, వందనాలు వాళ్ళు చాలా గొప్పగా భగవంతుడిని ప్రార్థించింది. దాని ద్వారా వాళ్ళ ఒక పరిపూర్ణత్వం. సో తర్వాత అక్రూరుడు కృష్ణ బలరాముని తీసుకొని వస్తారు మథురాకి. తీసుకొని వచ్చే మార్గమున ఇక్కడ యమునా సరోవరంలో వాళ్ళు స్నానం చేసేదానికి ప్రవేశించినప్పుడు కృష్ణ బలరాముడు వాళ్ళకి చూపిస్తారు, వాళ్ళకి వైకుంఠ లోకం చూపిస్తారు. ఆ సరోవరంలో చూపించి వాళ్ళకి కృష్ణ బలరాముడు వాళ్ళు విష్ణు రూపము చూపించేది అంతా వాళ్ళకి అప్పుడే వాళ్ళకి దర్శనం అవుతుంది వాళ్ళకి. సో అక్రూరుడు తర్వాత కూడా ఆ నీళ్ళ నుంచి బయట వచ్చి భగవంతుడికి మరలా వాళ్ళు గొప్ప వందనాలు, ప్రార్థనలు అర్పిస్తారు. సో ఈ ప్రేయర్స్ ఇవిగా అర్పించేది, ఇది నేర్చుకునేది, ఇది అక్రూరుడికి ఎగ్జాంపుల్ ఇచ్చేది. సో అక్రూరుడు చాలా గొప్ప భక్తుడు, శుద్ధ భక్తుడు. ఇంకొక టైము అక్రూరుడినే భగవంతుడు దూతుడుగా పంపుతారు. ఇలా వీళ్ళు కంసుడు పంపారు కృష్ణ బలరాముని తీసుకొని వచ్చేదానికి. సో అంటే అక్రూరుడు చాలా కాన్ఫిడెన్షియల్ పర్సన్. కంసుడికి కూడా ఒక విధం చెప్పాలి అంటే వాళ్ళకు కూడా వాళ్ళ పైన వీళ్ళు వెళ్తే ఖండితంగా వస్తారు కృష్ణ బలరాముడు అని వీళ్ళే పంపింది అక్రూరుడిని. సో వీళ్ళు ఆలోచించుతారు, ఇదేమిటి, ఇది నాకు కంసుడు పంపుతుండేది కృష్ణ బలరాముడిని తీసుకొని రావాలి, వాళ్ళని వధించే ఉద్దేశించి పంపుతున్నారు అని వాళ్ళు తెలుసు వాళ్ళకి. అయితే కూడా నాకు భగవంతుడు, దేవాది దేవుడు భగవంతుడికి ఏమీ కాదు, నాకు ఒక అవకాశం దొరుకుతా ఉంది భగవంతుడిని చూసేదానికి, భగవంతుని దర్శనం చేసేదానికి అని అక్రూరుడు త్వరనే స్వీకరించి వాళ్ళు వెళ్తారు ఆ కార్యానికి. సో తర్వాత కృష్ణుడు ద్వారకాలో మరలా రాజుడుగా ఉన్నప్పుడు, ఒక సమయంలో రాజకుమారుడుగా ఉన్నప్పుడు అక్రూరునే పంపుతారు.
ఒక దూతుడుగా అంటే హస్తినాపురంలో ఎలా ఉంది పొలిటికల్ సిచ్యువేషన్, నా కజిన్ బ్రదర్స్ ఉన్నారు పాండవులు, సో వాళ్ళకి రక్షణ అవుతుందా, లేకపోతే ధృతరాష్ట్రుడు తన వీళ్ళందరూ చేరి చాలా వంచన మోసం ఏమో చేస్తున్నారా? సో అక్రూరుడు వెళ్ళి వాళ్ళు అంత పొలిటికల్ సిచ్యువేషన్ స్టడీ చేసి వస్తారు. వాళ్ళు అందుకే ధృతరాష్ట్రుడికి అడ్వైస్ కూడా చేస్తారు, ఇది చేసే తప్పు నువ్వు చేయరాదు అని. అక్రూరుడు చాలా భగవంతునికి ఆత్మీయుడు, చాలా గొప్ప వ్యక్తి. సో ఇక్కడ చెప్తుండేది వాళ్ళు ఎప్పుడు కూడా భగవంతుడ దీనిపైనే ఉంటుండేవాడు మనసు. సో వాళ్ళ మనసు భగవంతుడ దీనిపైన ఉండేది. అదే విధంగా మనము కూడా అభ్యసించితే మనం కూడా భగవంతుడి పైన ఈ భగవంతుడ మహామంత్రం జపించేది కావచ్చు, భగవంతుడి గురించి వినేది కావచ్చు, భగవంతుడ ఒక సేవ వేరే వేరే విధానం, శ్రవణం, కీర్తనం, విష్ణు స్మరణం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో ఏదే విధంగా భగవంతుడు మనం సంపర్కం ఉంటే మనం ఈ భౌతిక జగత్తులా ఉంటేనో మనం దీని నుండి ఈ కల్మసాల నుండి ముక్తులు ఉంటాము అని ఇక్కడ చెప్తున్నారు. ఇదే మనకి విధానం. ఇంక మరొక విధానం మనకి అవసరంలే. ఈ భక్తి మార్గం విడిచి ఇంకేదైనా మేము అభ్యసించాలో, ఇంకేదో కొత్తది నేర్చుకోనాలో అవసరం లేదు. ఈ 9 అంగాలు ఏమైనా ఉన్నాయి అదే చాలు. ఇంకేదో మనం జ్ఞాన సముపార్జన చేయాలి, ఇంకేదో యోగాభ్యాసం చేయాలి, ఇంకేదో ఒక యజ్ఞ యాగాలు నేర్చుకోనాలి, లేదు, ఏది అవసరం లేదు. సో నేరంగా భక్తి విధానం ఏమి మనకి కల్పించారు ఈ భగవద్గీత భాగవతంలో. ఈ విధానము ఇది అధికృతమైన విధానము. దీన్ని మనము చేస్తే చాలు. భగవంతుడు శ్రీ చైతన్య చెప్తారు, సర్వసిద్ధి హోయ్ తొమారా. మనం పర్టికులర్గా మహామంత్రం నామంని ఆశ్రయించితే మనము సర్వ పరిపూర్ణత మనకు ఉంది, దీంట్లో పరిపూర్ణత ఉంది, ఇంకేమి మేము చేసే అవసరం లేదు. సో ఇక్కడ శ్రీ చైతన్య మహాప్రభు గురించి చెప్తుండేది, వాళ్ళు శ్రీ చైతన్య మహాప్రభుల వారు దివ్య భావావేశపు చక్కని ఉపమానమును ప్రదర్శించి ఉండేది. ఆ భగవద్ అవతారం యొక్క జీవితం నుండి మనం అది అవగతం చేసుకోనగలం. సో శ్రీ చైతన్య మహాప్రభు చెప్తారు మహాభావ అని చెప్తారు. దాంట్లో కూడా మహాభావ అంటే భగవంతుడి గురించి సంపూర్ణ మనస్సు ఎంత ఉంటుండే అంటే ఎల్లప్పుడూ ఒకటి ఎక్స్టాటిక్ సిమ్టమ్స్ అనేవి చెప్తారు. ఆ దివ్య ఆనందము వాళ్ళ దీంట్లో వ్యక్తం అవుతుంది. ఒక చైతన్య మహాప్రభు అందరి ఎదుట అది చూపిస్తుండే, అది పబ్లిక్ గా ఉంటే దాన్ని కంట్రోల్ చేస్తారు. ఎప్పుడు కూడా భక్తులు కావచ్చు, భగవంతుడు కావచ్చు, వాళ్ళు చూపరు. వాళ్ళు ఒక టైం చెప్తారు, ఎప్పుడు రామానంద రాయ్ని వాళ్ళు కలుస్తారు. వాళ్ళు ఎక్కడ వాళ్ళు కలిసేది, వాళ్ళు విద్యానగర్ ఇక్కడ కలిసినప్పుడు రాజమండ్రి ఏమో చెప్తారు, బట్ ఎనీవే ఎగ్జాక్ట్ నాకు తెలియదు, అది ఎగ్జాక్ట్ ఇప్పటికి ప్రెసెంట్ గా అయితే. సో వాళ్ళు కలిసినప్పుడు వాళ్ళకి చాలా దివ్య ఆనందం అనిపిస్తుంది. ఎందుకంటే రామానంద రాయ్ అంటే సామాన్య భక్తుడు కాదు, సాక్షాత్ అర్జునుడు. సో అర్జునుడు ఇక్కడ అవతరించింది చైతన్య మహాప్రభు దీంట్లో. సో వాళ్ళు కలిసినప్పుడు వాళ్ళకి చాలా ఆనందం, దివ్య ఆనందం. సో అప్పుడు అయితే వాళ్ళు ఎమోషన్స్ ని కంట్రోల్ చేశారు. అంటే అక్కడ దగ్గర ఉన్నోళ్ళు రామానంద రాయ్ ఆ గవర్నర్ వాళ్ళతో ఉండే బ్రాహ్మణులు ఎంతో ఉన్నారు, వాళ్ళకి సలహా ఇచ్చేదానికి మినిస్టర్స్ అంతా, వాళ్ళు ఆ లెవెల్లో లేరు. సో వాళ్ళకి ఇది అవగాహన కాదు. సో వాళ్ళ ఎమోషన్స్, వాళ్ళ ఎక్స్ప్రెసివ్స్ వాళ్ళు చెక్ చేశారంట. సో తర్వాత వాళ్ళు అక్కడ కొంత రోజులు ఉంటారు, ఒక 1 వీక్ ఏమో. వాళ్ళు డే అండ్ నైట్ అంటే డే టైము చైతన్య మహాప్రభు తన దీంట్లో ఉంటుండ్రి, వాళ్ళు భగవంతుడు నామం జపించే దాంట్లోనో ఇంకొక దాంట్లోనో ఉంటుండ్రి చైతన్య మహాప్రభు. సో నైట్ టైంకి ఈవినింగ్ అవుతే బై 6 o'clock మేబీ ఈవినింగ్ రామానందరాయ్ వస్తుండ్రి. వాళ్ళది కూడా అంతా డే డ్యూటీస్ అంతా. గవర్నర్ వాళ్ళు పెద్ద మంత్రి, ప్రతాపరుద్ర మహారాజుకి ఇక్కడ అంతా పెద్ద ప్రావిన్స్ ని వాళ్ళు కంట్రోల్ చేస్తున్నారు. అంతా బాగా రెస్పాన్సిబిలిటీస్ ఫినిష్ చేసి వాళ్ళు వస్తుండ్రి ఈవినింగ్, వీళ్ళతో కలుస్తుండ్రి చైతన్య మహాప్రభుతో. సో ఇద్దరు కూడా కృష్ణ కథ డిస్కషన్. ఆ డిస్కషన్ లో చైతన్య మహాప్రభు స్టూడెంట్ గా, రామానందరాయ గురువుగా వాళ్ళు తెలుపుతుండ్రు. చైతన్య మహాప్రభు ప్రశ్నించేది, రామానందరాయ ఆన్సర్ చేసి ఫుల్ నైట్. ప్రతిరోజు అలాగనే వాళ్ళకి నిద్ర ఇంకొకటి అవసరం లేదు. డే టైంలో వాళ్ళు రామానందరాయ వాళ్ళ డ్యూటీస్ ఉన్నాయి, చైతన్య మహాప్రభు వాళ్ళు వేరే దీంట్లో ఉంటుండ్రి. వాళ్ళంతా ఫినిష్ చేసి వచ్చినాక ఈవినింగ్ నుండి స్టార్ట్ అవుతే నెక్స్ట్ డే మార్నింగ్ వరకు కంటిన్యూ అవుతుంది. సో ఇట్లే వాళ్ళ డిస్కషన్ జరుగుతుంది. వాళ్ళు అంత దాంట్లో దివ్య ఆనందం వాళ్ళు అనుభవిస్తుండ్రు. సో ఈ విధానంగా శ్రీ చైతన్య మహాప్రభు లీలలో మరలా వాళ్ళు జగన్నాథ్పురికి వస్తారు. అంటే రామానందరాయ్ కూడా వస్తారు. సో రామానందరాయ్ కూడా వాళ్ళు రెసిగ్నేషన్ తెచ్చి వస్తారు. వాళ్ళు అయితే గవర్నమెంట్ వాళ్ళకి రెసిగ్నేషన్ ఇస్తేనో ఫుల్ పెన్షన్ జనరలీ ఫుల్ ఇవ్వరు, దాంట్లో ఎంతో పర్సంటేజ్ ఉంటుంది గవర్నమెంట్ది. అయితే చెప్తారు వాళ్ళ మహారాజ్ ప్రతాపరుద్ర
తెలుసు శ్రీ చైతన్య మహాప్రభు శ్రీకృష్ణుడే అని, రామానందరాయ్ అంత గొప్ప భక్తుడు, వాళ్ళకి అది తెలుసు. సో వాళ్ళు భగవంతుడు కి సంతృప్తి కోసం వాళ్ళు రిజైన్ చేసి వచ్చారు, వాళ్ళు భగవంతుడి సేవలో ఉన్నారు చైతన్య మహాప్రభు అని. వాళ్ళు ఫుల్ పెన్షన్ ఎవరికి? రామానందరాయ్కి. సో అప్పుడు కంటిన్యూ అవుతుంది చైతన్య మహాప్రభు రామానందరాయ్ వాళ్ళ ఇది కావచ్చు, మీటింగ్స్ ఇంకొకటి కావచ్చు. తర్వాత చెప్తారు చైతన్య మహాప్రభు జగన్నాథ్పురిలో ఉన్నప్పుడు డే టైమ్ బిజీ ఉంటుండ్రి అంటే జగన్నాథుడి దర్శనకు వెళ్తుండ్రి, భక్తులంతా కలిసి భక్తులతో ఈ చర్చ చేసేది కావచ్చు, లేకపోతే ఇంకా భక్తులకు ఉపదేశం చేసేది కావచ్చు, మార్గదర్శనం ఇచ్చేది కావచ్చు, చైతన్య మహాప్రభు జరుగుతుండే. సో భగవంతుడు కార్యకలాపాలు డే టైంలో అంత భక్తులతో అవుతుండే. సో నైట్ టైము చెప్తారు చైతన్య మహాప్రభు తన రూమ్ ఉంది, గంభీర చైతన్య మహాప్రభు చాలా చిన్న స్థలం అంతే అది. సో అక్కడ మనం జగన్నాథ్పురిలో అదొక అది క్షేత్రం, చైతన్య మహాప్రభు నివసించింది ఇది ప్లేస్. సో అక్కడ ఉంటుండ్రి వాళ్ళు. చెప్తారు వాళ్ళకి నిద్ర వస్తుండే నైట్. మనకంటే డే నుంచి ఫుల్ మనకి బిజీ ఉంటే మనకి నైట్ ఇమీడియట్గా నిద్ర వస్తుంది, మనం తమో గుణంకి వెళ్ళిపోతాం. అయితే భగవంతుడు భక్తులు, శుద్ధ భక్తులు కావచ్చు, సాక్షాత్ చైతన్య మహాప్రభు చెప్పే మాట ఏముంది? సో వాళ్ళ దేహం దివ్య దేహం. సో వాళ్ళకి ఈ మెటీరియల్ ఆయాసము, టైర్డ్నెస్, ఇంకొకటి ఇదంతా నిద్ర ఇవంతా లేదు. స్పిరిచువల్ బాడీకి ఇవంతా లేవు ఇవంతా. సో చైతన్య మహాప్రభు ఫుల్ నైట్ వాళ్ళు భగవంతుడి గురించి ఇది చేస్తుండే. ఆ ధ్యానంలో ఇంకా తీవ్రంగా వాళ్ళకి ఇదవుతుండే వాళ్ళకి ఆ ఫీలింగ్స్. సో అప్పుడు వాళ్ళ నిత్య సహచరులైన స్వరూప దామోదర్ గోస్వామి, లేకుంటే రమానందరాయ, వీళ్ళందరూ చైతన్య మహాప్రభుకి భగవంతుడి గురించి చెప్తా వాళ్ళు వింటూ వాళ్ళ ఎమోషన్స్ వాళ్ళ కంట్రోల్గా ఉంటున్నట్టు. లేకుంటే వాళ్ళని ఒకటే విడిస్తే చైతన్య మహాప్రభు విల్ గో ఇంటూ ఎక్స్ట్రెస్. ఎంత ఎక్స్ట్రెస్ అంటే చెప్తారు, ఆ గంభీర దీంట్లో వాళ్ళు లాక్ చేసి పెడుతుండే చైతన్య మహాప్రభు. అలాంటి చైతన్య మహాప్రభు అంత దీంట్లో వాళ్ళు ఎక్కడ వెళ్తారో తెలియదు. వాళ్ళ ఆ దివ్య స్థితిలో, దివ్య ఆనందంలో ఒక వైపు వెళ్ళి ఆ సముద్రంలో పడిపోతారు, ఇంకొక వైపు వెళ్ళి ఇంకెక్కడో ఇదవుతుంది. సో చైతన్య మహాప్రభుని వాళ్ళు అంత జాగ్రత్తగా ఫుల్ నైట్ వాళ్ళు వాచ్ చేస్తుంటారు. వాళ్ళు లేకుంటే లాక్ చేస్తే ఆ లోగానే గంభీర దాంట్లో వాళ్ళు ఎక్కడ వాక్ వాళ్ళు ప్రవేశం చేస్తా ఆ గోడకి ఈ గోడకి కొట్టుకొని చైతన్య మహాప్రభు చెప్తారు ఈ మహాభావ్ వాళ్ళు చూపింది. ఇది భక్తులు దాంట్లో కూడా కొంతమందినే దీన్ని వ్యక్తం చేయకపోదు, అంత దీనిగా. ఒకటి శ్రీమతి రాధారాణి, శ్రీకృష్ణుడు అల్లాదిని శక్తి. సో వాళ్ళు ఆ భావము వ్యక్తం చేస్తారు. ఇంకొకటి శ్రీకృష్ణుడే ఈ విధంగా అవతరించినప్పుడు శ్రీ చైతన్య మహాప్రభుగా ఆ మహాభావాన్ని వాళ్ళు చూపిస్తారు లక్షణం. ఇది సామాన్య ఇంకెవరికి మన భక్తులకి ఇది చూపే కాదు ఆ దివ్య లక్షణాలు. సో ఎనీవే ఉంది అవుతే అతి దివ్య ఆనంద దాంట్లో 8 symptoms అని ఉంది. దాంట్లో చాలా నీళ్లు వచ్చేది కావచ్చు, దీంట్లో పైన ఉండే ఆ స్కిన్ పైన ఉండే హెయిర్స్ నిల్చుకునేది కావచ్చు, ఆ వాయిస్ చోకప్ కావచ్చు, ఇదంతా సిమ్టమ్స్ ఉన్నాయి. ఈ ఆర్టిఫిషియల్ గా ఇమిటేషన్ చేసేది కాదు ఇదంతా. దాని అదొక వ్యక్తులు సహజీయులు అని చెప్తారు, లేదు, అది న్యాచురల్ గా ఆ గొప్ప భక్తుల్లా వ్యక్తం అవుతుంది. గొప్ప భక్తుల్లా న్యాచురల్ గా వాళ్ళంతా భగవంతుని పైన ప్రేమ దీంట్లో ఉండే కారణమున అది ఆ దివ్య ఆనందంలో అది కనిపించే ఒక సిమ్టమ్స్. అది దాన్ని ఇమిటేషన్ చేసి నేర్చుకునేది అని కాదు ఇదంతా. ఇది సహజంగా వచ్చే లక్షణాలు, న్యాచురల్ గా ఉద్భవించే లక్షణాలు అది. సో ఇక్కడ అక్రూరుడు గురించి చెప్తున్నారు. సో వాళ్ళు ఎంత దీనిగా అంటే ఒక టైం కృష్ణుడు ఒక పాద పద్మాలు గుర్తులు చూసిందే వాళ్ళు త్వరనే అయ్యో దీంట్లో భగవంతుడి పాదాలు ఇది గుర్తులు ఉన్నాయి అని వాళ్ళు ఏముంది ఆ డస్ట్ దాంట్లో వాళ్ళు రోల్ అయ్యారంట. సో అంతగా దీంట్లో వాళ్ళు అక్రూరుడు దీన్ని చెప్తున్నారు. శ్రీకృష్ణుని పాదముద్రలతో చిన్నితమైన మార్గమందలి ధూళిలో పడిపోయాను. సో వాళ్ళు దాంట్లో రోల్. ఇది దివ్య ఆనందం వాళ్ళు భగవంతుడ దీంట్లో అక్రూరు. ఇన్ఫాక్ట్ శిల ప్రభుపాద గురువులు వీళ్ళందరూ కూడా చాలా ఈ లక్షణాలు చూపిస్తుండ్రి. ప్రభుపాదులు చాలా దాన్ని నిగ్రహిస్తుండ్రి, చాలా బయట చూపిస్తుండలేదంట. వాళ్ళు గురువు అవుతే చాలా టైమ్స్ వాళ్ళు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వాళ్ళు ఒక్కొక్క టైము లెక్చర్స్ అక్కడే మధ్యలో ఆపేస్తూ ఉంటారంట. అక్కడ ఆపేసి వాళ్ళు అలాగే లెక్చర్ విడిచి వెళ్ళిపోతుంటారు. భగవంతుడి గురించి వాళ్ళు ధ్యానం ఎంత డీప్ గా వెళ్తున్నట్టే ఆ దీంట్లో వాళ్ళు కంప్లీట్ అవుట్ ఆఫ్ ఇది ఏమి ఎక్స్పీరియన్స్ ఇక్కడ మనం ఉంటుంది దాని నుండి వెళ్ళిపోతుంది. ప్రభుపాదు ఒక్కొక్క టైము వాళ్ళ శిష్యులు చెప్తారు వాళ్ళు అనుభవించింది ప్రభుపాద ఒక దివ్య స్థాయి
ఒక టైం జయరాధ మాధవ చేసేటప్పుడు వాళ్ళ చుట్టూ ఎవరు భక్తులు ఉన్నారో వాళ్ళు చెప్తారు, ప్రభుపాద నుండి ఎంత ఒక నీళ్లు భగవంతుడు దీనికి ప్రేమ బాష్ప ఇది వచ్చింది అంటే చెప్తారు, వాళ్ళందరికీ త్వరని ఏమో సిరింజ్ పెట్టి ఎవరో నీళ్లు పోసినట్లు, సిరింజో లేకుంటే ఇంకేదైనా ఒక మగ్గు తీసుకొని నీళ్లు పోసిన అట్లా ప్రభుపాద చుట్టూ ఉండే భక్తులకి వాళ్ళ వస్త్రాలంతా నీళ్ళ నుండి ఇదైపోయింది, ప్రభుపాద నుండి వచ్చే నీళ్లు అని చెప్తారు. సో ఇది శుద్ధ భక్తుల్లో వాళ్ళ అంత దివ్య ఆనందంలో భగవంతుడు వాళ్ళకి అనుగ్రహించే దివ్య లక్షణాలు వాళ్ళ దేహంలో అది ఉంటుంది శుద్ధ భక్తులు. దీన్ని ఇమిటేట్ చేయరాదు. ఇది ఇప్పుడు మనం సాధన భక్తులు సాధకులు మనము ఈ హైయెస్ట్ లెవెల్స్ అడ్వాన్స్డ్ లెవెల్స్ ఉన్నాయని మనకి యుగాయితం నిమేషేన చక్షుషా ప్రావృషాయితం శూన్యాయితం జగత్ సర్వం గోవిందా విరహేణమే. సో చైతన్య మహాప్రభు మనకి శిక్షాశ్రమంలో చెప్పేది ఎస్. సో అది ఎప్పుడు వస్తుంది ఆ సమయం? యుగాయితం నిమేషేన, ఒక్కొక్క ప్రతి క్షణం కూడా అది పెద్ద యుగము, అంత పెద్దగా అనిపిస్తుంది. చక్షుషా ప్రావృషాయితం, కళ్ళ నుండి వర్షం వచ్చినట్లు ఇది వచ్చేది. చక్షుషా ప్రావృషాయితం శూన్యాయితం జగత్ సర్వం. సో భగవంతుడు ఇది లేక సంపూర్ణ ఇదే జీరోగా శూన్యంగా కనిపిస్తుంది. శూన్యాయితం జగత్సం గోవింద విరహేణ. సో ఇది న్యాచురల్ గా, ఇది అడ్వాన్స్ డివోటీస్ లా ఇది ఉంటుంది, వాటికి న్యాచురల్ గా ఉంటుంది, సహజంగా ఉంటుంది. అదేమొకటి ఇమిటేషన్ దాన్ని సృష్టించేది. బట్ దీంట్లో ఫిలిం స్టార్స్ ఉన్నారు, ఇంకొకరు ఉన్నారు, వాళ్ళు చూపుతారు, ఇవంతా లక్షణాలు చూపించవచ్చు, వాళ్ళు డ్రామా అవుతాయి, ఇదంతా ఇది నకలి ఇది. సో భక్తులు, శుద్ధ భక్తులు, ఆచార్యులు వాళ్ళకి న్యాచురల్ గా ఈ ఎమోషన్స్, ఈ ఫీలింగ్స్ ఉంటుంది. హరే కృష్ణ అందరి భక్తులకి.